ចរិយាធម៌និងសុជីវធម៌ផ្អែកលើមាគ៌ារបស់ព្រះពុទ្ធបរមគ្រូ4រួមគ្នាថែរក្សាព្រះបរិយត្តិធម៌ដែលជាមរតកដ៏ថ្លៃថ្លាឲ្យបានគង់វង្សស្ថិតស្ថេរចេរកាលដើម្បីជាប្រយោជន៍ដល់សាធារណជនទូទៅអស់កាលជាយូរអង្វែងសូមអនុមោទនាស្ដាប់ដូចតទៅអ្នកមាធុរតនតយាស័កខ្ញុំព្រះករុណាសូមលើកកម្បងអញ្ជាលីនមស្ការចំពោះគុណនៃប្រតនៈទាំង3គឺព្រះពុទ្ធព្រះធម៌និងព្រះសង្ឃដោយសេចក្តីគោរពនិងដោយសេចក្តីជ្រះថ្លាដ៏យ៉ាងក្រៃលែងសពសពការសូមក្រាថ្វាយបង្គំចំពោះសម្ដេចព្រះអគ្គមហាសង្ឃរាជាអធិបតីសូមក្រាថ្វាយបង្គំចំពោះសម្ដេចព្រះសង្ឃរាជទាំង2គណៈសូមក្រាថ្វាយបង្គំចំពោះសម្ដេចព្រះមន្ត្រីសង្ឃគ្រប់ឋានានុក្រមទាំងអស់នឹងសូមក្រាថ្វាយបង្គំចំពោះព្រះមង្គលសាថាកងណាមនីដែលជាព្រះបិតាសង្ឃនៃវត្តសំពៅមាសសូមក្រាថ្វាយបង្គំចំពោះកណាគុណចាស់គ្រប់ព្រះអង្គទាំងអស់នៅក្នុងពុទ្ធសាសនាមណ្ឌលនឹងសូមក្រាថ្វាយបង្គំចំពោះព្រះមហាចេយបណ្ឌិតាលៀងសវណ្ណនិងព្រះមហាធម្មធរោលងចក់កណាដែលជាធម្មវាគ្មិននារត្រីនេះមើលលើដោយការរាប់អានចំពោះគុណចាស់ឈិតប៊ុនធឿនកណាដែលជាអបេរតរនៃកម្មវិធីផ្សាយសូមចម្រើនពរចំពោះញាតិញោមប្រជាពុទ្ធបរិស័ទចិត្តឆ្ងាយទាំងអស់ដែលកំពុងតែតាមដានស្ដាប់និងទស្សនាកម្មវិធីផ្សាយសំឡេងពធវត្តសំពៅមាសដែលផ្សាយចេញពីវត្តសំពៅមាសសង្កាត់បឹងប្រលិតខណ្ឌ7មករារាជធានីភ្នំពេញសម្រាប់កម្មវិធីផ្សាយនារាត្រីថ្ងៃពុទ្ធ3កើតខែពិសាខឆ្នាំឆ្លូវត្រីស័កពុទ្ធសករាជ2564ត្រូវនៅថ្ងៃទី14ខែមេសាឆ្នាំ2021អញ្ចឹងហើយថ្ងៃនេះយើងចាប់ផ្ដើមចូលនៅឆ្នាំថ្មីឆ្នាំឆ្លូវឆ្នាំជូតតោស័កនោះបានកន្លងផុតទៅពីថ្ងៃម្សិលមិញអញ្ចឹងថ្ងៃនេះយើងចូលដល់ស័កថ្មីគឺត្រីស័កឆ្នាំឆ្លូវនឹងដែលជាថ្ងៃនៃពិធីបុណ្យចូលឆ្នាំប្រពៃណីជាតិខ្មែរថ្ងៃដំបូងកម្មវិធីសម្លេងមធវត្តសំពោមាសធ្វើនការផ្សាយបន្តផ្ទាល់ទៅកាន់ស្ថានីយ៍វិទ្យុ3គឺវិទ្យុដូនពេញ ESM 87.5 MHz និងបន្តទៅកាន់វិទ្យុខេត្តសៀមរាបនិងខេត្តកំពង់ចាម ESM 87.7 MHz ក្រៅពីការផ្សាយតាមរលកស្ថានីយ៍វិទ្យុហើយកម្មវិធីក៏មានធ្វើនការផ្សាយបន្តផ្ទាល់តាមទំព័រ Facebookរបស់វត្តសំពៅមាសផងដែរដែលមានឈ្មោះថាសំឡេងពធវត្តសំពៅមាស The Voice of Dharma សំពៅមាសមនស្ត្រីអញ្ចឹងកណាគុនចាស់ញាតិញោមជើញស្ដាប់តាមរលកស្ថានីយ៍វិទ្យុក៏បានអញ្ជើញចូលទស្សនាតាមទំព័រ Facebook របស់វត្តសំពៅមាសក៏បានសម្រាប់កម្មវិធីដែលនឹងបានផ្សាយបន្តផ្ទាល់នៅក្នុងថ្ងៃទី1នៃពិធីបុណ្យចូលឆ្នាំខ្មែរប្រពៃណីជាតិខ្មែរយើងនឹងហើយនៅក្នុងឆ្នាំឆ្លូវត្រីស័កនឹងឆ្នាំជូតកន្លងផុតទៅហើយសង្ឃឹមថាឆ្នាំថ្មីនឹងនាំមកនៅសេចក្តីសុខសេចក្តីចម្រើនការមិនមានរោគការមិនមានភ័យហើយសុខសន្តិភាពចំពោះប្រជាជនខ្មែរគ្រប់រូបនៅក្នុងកម្ពុជារដ្ឋនេះហើយក៏សូមឲ្យបានបោវាសជាឆ្ងាយអំពីមេរោគ COVID-19 បន្តអនុវត្តវិធានការ3កុំនិង3ការពារហើយតទៅនៅក្នុងឆ្នាំនេះដែរយើងនឹងបាននៅការប្រពៃពិធីបុណ្យចូលឆ្នាំហ្នឹង at home នៅតាមផ្ទះរៀងរៀងខ្លួន new year at home stay safe stay healthy ហ្នឹងហើយអញ្ចឹងយើងបានជួបជុំគ្នាលក្ខណៈធំដុំដូចជារៀងរាល់ឆ្នាំកន្លងមកតែគឺថាជាលក្ខណៈគ្រួសារហ្នឹងហើយជាលក្ខណៈគ្រួសារតាមផ្ទះហើយតាមតំបន់រៀងរៀងខ្លួនអញ្ចឹងទៅហើយញាតិញោមទាំងអស់ក៏បានបន្តនៅអនុវត្តវិធានការ3កុំ3ការពារតាមសេចក្តីណែនាំរបស់រាជរដ្ឋាភិបាលរបស់ក្រសួងសុខាភិបាលនៃព្រះរាជាណាចក្រកម្ពុជាតាមដានស្ដាប់នៅព័ត៌មានណាដែលជាព័ត៌មានគួរទុកចិត្តនឹងហើយដែលនាំមកនៅសេចក្តីសុខនាំមកនៅវិធីការពារសម្រាប់យើងតាមការណែនាំរបស់ក្រសួងដែលមានការអាប់ដេតជារៀងរាល់ពេលរាល់វេលាហើយឯហ្នឹងហើយកន្លែងណាដែលគេហាមគេឃាត់ការជួបជុំអីយ៉ាងណាក៏យើងព្យាយាមអនុវត្តនៅតាមវិធានការហ្នឹងទៅទើបមានសុខសួស្តីកើតមានបានហើយបើសាឆ្នាំថ្មីហើយយើងអត់កែទម្លាប់កន្លែងខ្លះទេអញ្ចឹងក៏វាមិនអាចនាំមកនៅសុខសួថ្មីសួស្តីបានដែរវាថ្មីតែឆ្នាំតែនៅពេលវេលាកន្លងទៅហើយតាក់តងទម្លាប់
ในการรู้เนื้อนั้นยังบานกายอัดบานเองจังต้ก็วิมันอายถ้านอนมันเอาสกสัวสดายบานได้ในไงสกสัวสดายคือการเจนอย่างปีตรงเวอร์ต่อคลุนระบายเยิ้มมันเนี่ยนั่งเตาจะกาปีจะจูรวมแต่งออกคณีตัวบานเอาสดายสกสดายจำรานในไงปรุธาวิบัตินี่คือเชียววิบัติสกอลมันเมนท่าวิบัติเติมแต่นักน้องปฏิคมาเยิ้งเตปฏิดเตดเตก็เกมียนจูบเนื้อวิบัติโดยยืนจังได้วิบัติล็อกดาวน์กรุบตะกลายบัดตีกรงบัดกาทุ่มน้ำปีขาดมวยตกขาดมวยไอโดยคะแนนจังเตากาชโลนั่นคือท่าไอเนื้อแต่บัดต่อมีนนั่งไงกรุบตะคะแนนจังเตาจังจังก็เนื้อแต่บัดต่ออันวัดใบกาเปียนั่งใบกรมเตาให้แต่ต่อนักน้องกาบรบิธีบอลโจชนำนี่เคยมีนกราตาปฏิปีปฏิการปฏิเยื่อก็ยังเคยมีนปฏิดอกเตยเตี้ยนางไงนกน้องอาซีอยากเนยเยอะนักเรียนประกอบพิธีบอลโจชนำนกน้องทั้งไงนี่ขายนี่จังได้กันนะเปรียมหาโดยเชียร์นกน้องปฏิไทยก็ได้หรือก็ปฏิใส่หลังก้าในคลาสนั่งก็เรียนประกอบพิธีโจชนำจังได้นกน้องปฏิเห็นดีตามรอดคลาสนั่งก็เรียนประกอบพิธีบอลโจชนำโดยขมายเยอะได้นกน้องปฏิภูมิไอ้นั่งก็เรียนให้เตะตองนกน้องเตยประดาชนำทำไมนี่โดยได้เนี่ยโยมบานสกอบานดังไอ้เมียนปนิมธามอนเดียเตวีปอมอนเดียเตวีนี่คือเชียบทไตรติบุญในกบาลมหาพรหมนางไอตามได้ปปินีขมายังบานจานั่นคือท่าตรงอัมปอปออ่อนคือเขียวใช้นางไอหลมอ่อนตรังประกาศนั่นคือนกน้องตรีเชียดาวเสียประกาศจำป่านางไออาเพรณะกายปิตูนั่งไงเพรสาหาตรงสัปเปนั่นคือตึกดอนั่งไงให้เมียนประหัวสตามนั้นตรงมัจจุประหัวช่วยนั้นตรงเชิดฉลาดนั่งไงตรงตุ่มบัดประเนตรนเลอขนองเกตเตระเพรนั่งกัดเกตเตระเพรนั่นคือเจียปิซาปไลขมายังหาวตาสันเลียเจียเยนเจียปีหันนะขนมกาหมอกันมนุสโลกยังไอนางนี้คือเชียร์ตุ่มเดียมตุ่มนอปปีนี้ได้เชียร์กาโดเวนนางไอระบบบอตรีกบาลมหาพรหมให้แบบว่าเรื่องราวไอนางเตะตองเรื่องพิธีบอลโจชนามนางเหยียดโยมไอกบาลสตาบานยลดอยจราญพองได้นางไอเตะตองนกนงเรื่องราวแบบว่าไอนางคือเมียนกาปรบใบทั้งไงตือตามปปีนี้ขมาเยิ้งทั้งไงตีมวยนั่นคือจังหาวธรรมมหาสังกรานให้ทั้งไงตีปีนั่นคือเชียวเวระวันบอสให้ทั้งไงตีใบคือเชียวเวระลางสะโดยเมียนกาจูบจุ่มขณีเทอร์เนอร์สดายล้อดอเตยเตียนดำใบบานเชียบอลโกซอลสำหรับขลุ่นไอหนังพ้องเชียการรำลึกดาวกุโนปการะระบอลงเนี่ยเมียนกุนเมียดาใบดาหรือก็เมียนปอบเปียบบรอกขมายเยิ้งได้เจียบานเปลีนู่กำลังกายกำลังชัดดำใบเจียดเมียตุภูมิไอ้นั่งคือเมียนกาจูบจมขณีไอ้นั่งตามไกลตามพิธีนั่งกับปันใต้นู่ขนมชนำได้ได้ซาวิบัติโควิดดับผมบวนจังกาจูบจมหรือก็กระไรดอกเตยนั่งเจิ้งมันเศร้าเจียสมบูรณ์เต๋หรือก็จูบจมได้กับปันใต้ยังเต้าอันอวดวิธีนกาปีนั่งเต้าคือทำเมียนกาเปียมะไอ้บางกรุบขณีตรำตราอินจังเต้าเดือดสางกลุ่มเนียดนางไอ้โซโซดิสเทนซิงนั้งปีขณีไอ้บางนอมแมดกะละเต้าปีแมดอินจังเต้านางไอ้เมียนก็หรือก็เจ้าสำหรับการเลี้ยงได้หรือก็บังปะปอกะไรนะได้ปะละหรือก็ยังอาซาปาชิงเกนั้นคือยังอาซาเลี้ยงอาซาสมาร์ตระเบียบนั้นจีบใส่เรื่องได้ได้ปะปอปะทบเซมเซนจีบประจำนั้นคือถ้ากลุ่มนอเปิดได้ยังปะละอ่อนล้อนั่งกมจอมาปะม้อนนางไงกมจอมาจูดม้อนจูดจะม้อนหรือก็ปีไซต์เตะตัวเรื่องพเนจรนางไงผัวได้ยืนนั่งเบียร์ยืนนั่งตัวนาวัตถุเซมเซนจังต้าบักการนายยืนปะพเนจรปะไอจังต้านอนไอเมียนเมโรกาเมียนลาไอจังจูตามพเนจรตามไอจังต้าให้สมบานจูนปอปูนใจจมพัวการนาประเกินปอนางไงจูนปอจมพัวหยดโยมฉน้ำทำไมสมไอบานสมประกอบก็ได้เสด็จสกนั่งเสด็จจำรานให้จีไปใช้ส่วนบางส่วนประกอบได้โนปตโปต่างบุญคืออายุวันนาสกขะนั่งเป็นเละก็ใบเคลียงเคลียร์ลายนั่งไงเตะโตนักนองประโสดได้การมาพิธีสำเร็จประทอบสมภูนี้
บ้านรัตนีคือเตะตองนครนองมัตตสูตรตีใบนครนองเชรีเวียตีปมวยนครนองสุตันตะใบดอกสังโยตานิกายสกีตะเวียปฐมเพียใบดอกเล็กมาเพยปมบุญนางไฮเตะตองนครนองสดายนี่คือเจมวยนางกาอุตียนระบองปปุ่เตวดาต่างหลายจมพัวประสมาสัมปตดอยในอุตียนบุญประกาศนางไฮตีมวยคือถ้าเอาไว้นอจิมบระบองเนี่ยดาวเพลเอาไว้นอจิมบัดขนมเตระบอกล้วนเอาไว้นอจิมบัดระบอกเนี่ยเมียนทุเรียกาดล้างเอาไว้นอจิมบัดตามเตาขนมพบขางหมกกังโสปะสะเวตาเมตังกังโสเมตังสะเกะเรกังเมตังอัฐจีตาสะกังเมตังสัมปราจิกันเตะนี่คือจีการเลือกล้างระบอกปุ่เตประดาต่างหลายบุญอุตียนพอในไงประสมัยสัมปตองบานวิสาจเนียธาปะปุ่จีมดระบอกเนี่ยดาวเพลเมียดาจีมดขนมเตียระบอกล้วนเนี่ยได้เมียนจัดประประเตาสมาคเนียจีมดระบอกเนี่ยได้เมียนถุเรียกาลางเรื่อยเรื่อยบอลแต่งหลายได้เกยเทอหายเด็กล้วนไอ้จีมดจอบตามเตาขนมพบคางหมกสัตว์เท้าปะสาวเวตาเมตังเมียตาเมตังสะเกยเขเรสหายาวอัตเจียตาสะหาเตเมตังปนนำปนังสัจยังกตานิปัญญานิตังเมตังสัมปราจิกันเตนั่นคือเตตโตนครนองเสดายได้แปลสมัยสัมปตบานวิสาจินีนั่นก็เมียนบุญจมปุ่เตียนบอบปุ่เตปดานั่นได้ท่าเอาไว้น้อยจิมบดบอเนี่ยดาวเพลแปลสมัยสัมปตองวิสาจินีท่าปะปุ่จิมบดรบอเนี่ยดาวเพลนั่นไงเตตโตนครนองเรื่องเมตตามในเสดายรบอแปลอัตกถาสารถาปกาเสนัยได้จีอัตกถาปัญญุลนัยระบบสตันตัดไปดาเลยมาเพยปมบุญนักบานดาถ้าสัตว์ท้าบานดาเนี่ยทวดดำนารวมเนื้อหรือทวดดำนาดอยเจิงหรือถ้าเนี่ยทวดดำนาดอยรอแต่จังนกน้องในจะถ้าทวดดำนารวมเนื้อนั่งคือประธาอัตกถาปัญโยถ้าการทวดดำนาดอยเจิงกระดอยทวดดำนาดอยยีนจุ่มในรอแต่ไอ้นั่งกระดอยคือชโมท้าเนี่ยทวดดำนารวมเนื้อนั่งไงให้โลกบานใครนกน้องเปียถามมดบอดถามมดตั้งบานดอกกาโรกาลางหายบุกโกลชมุทำมดปรุนอมเต้าดาวอย่างเรื่องสนายบุกโกลดอกเตยอ้อดาวสิกได้รวยผดเผยจังมดนกนองตีนี่คือจีเนียทเวนเอาปากการะก้นจมพัวมดพองขณีเอามาทาโดยทำเมียนตกตัวแรกการลางจังเต้าจังอาหนอมมดนั่งอดัมใบเวียจ่าเอาสิกได้ผดเผยผดสิกได้ตกบ้านคือชมุทามดนางไอ้มดได้ใจช่วยตกทุเรศคณียนางไอ้จำนายนกน้องปฏิโนกรามทอมบอดนางไอ้ได้บานผุนโจลเปียถามมดนางไอ้เมาไอ้เมียนในสิกได้ท่าบุกโกเนี่ยจองโดยจนดอกเตยจมพัวคล้วนหรือรอบหรือเนี่ยรอบอ่านคือสิกได้สระล้างโดยจนดอกเตยเนี่ยรอบอ่านคณียนั่งชมพัวถามมดได้ลูกจองเพื่อเกะหาท้ามีแต่เตยปอนแต่เตยอันตันิบารันเตยมดเต่านางไอ้มวยมวยเทียดเมจะเตะปารังเสนหะไตเตะเวียบันในถามดเต่านั่นคือถาเนี่ยได้จองโดยจนดอกเตยจมพูคล้วนหรือก็เนี่ยรอบอ่านคณีนั่นคือเฉียมดนั่นไงนั่นได้ถาชั่วโมงนกนองมดแต่ตามในระบบปฏิโนกรามให้จำนายนกนองพระอัตกถาลูกปัญโยธาเนี่ยได้บานโดยการนาเดเมียนโรกาลางจังเตยจังบาช่วยคณีดำไปรวยพอดอำเภอสิกไดโรสิกไดเพยนั่งชมุธรรมดนี่คือจีในได้แปลสมาสัมปตบานวิสาจเนียธาปะปุ่จีเนียจีมดตบอนเนียดาวเพลานังไอ้คือธายังจะช่วยเคลียร์นกน้องตกแต่นกน้องชีวิตรวนเอาประจำทั้งไงตัวเองตัวเมาเองจังเตอร์นังไอ้ดาวดำไปธาเคยสิกไดตกระบำมดจังเตอร์ยังก็ช่วยนังไอ้ปลุธานกน้องชีวิตยังรวนเอาประจำทั้งไงนั่นคือทางเจออาจเวียจะปีเนี่ยดอกเตยหรือทางรุ่นเอาดอกอาจอาจบานเตยจังเตรียมเตี้ยการรุ่นเอานั้นเมียนคณีเมียนคณีไอ้นั่งจังเตยเนี่ยน่าบุกโกได้เจียสอบปรอบุกโกได้เจียบันเดิดยังเกาะใบสายกบเกาะใบแบบประตามเนี่ยดอกเตยไอ้ดาทามัดนอมมันเอาเสด็จตกนอมมันเอาเสด็จวินีนอมต่อการพลอยอันตรายไอ้ยังเกาะใบเชียก็ใบเวียงปัญญาเยิ้งก็ท่าดำใบเสด็จสกัดบ่อเยิ้งเหมือนท่าเยิ้งเจียกาสอบตรีกอเจียกาเรืออังเต้ก็ปัญญาคือเชื่อเสด็จสกต่อคล้วนสำหรับการรู้นู้ก็โดยเชื่อเสด็จสกสำหรับกรมครูซาสะกมสังคมเชื่อได้คล้วน
รวมเอาคณะดำใบบานในสิ่งใดบันทามเตะตรงนครนงวิสาจินเดียบ้านตีมวยระบอบพระสมาสัมพุทธจำพวกพระพุทธเตปดาเดลเลธาไว้น้อยจิมบัตระบอบเนี่ยดาวเพลาพระสมาสัมพุทธบางสำนักทางปะพวกจิมบัตระบอบเนี่ยดาวเพลาอย่างนั้นคณะสมรตันเดียพระมหาเจียปานิตาคณะดำใบบานจูรวมรงเกียในสิ่งใดในบ้านตีมวยในประเกียธาขนงมัตตะโสติใบในคณะสมรตันเดียนิมนต์คณะสมอ๋อปกรณ์จานกุญแจบ้านโจรมประดามนักนองเรื่องมัดตะโสดได้เจียประโสดมุ้ยนักนองจำนำประโสดขนองเทวดาสังยุตใบดอกเล็กมาไปพรำบุญนะได้โสดในเมียนสิกได้ปีรู้ได้ยังต่อเนี่ยกอบใบศึกษาหนังจองจำตุกโดยในยังบานสดับสิกได้ประดามอหายนักนงสพิบได้ยังสอบทงไงนั้นท่านนักนงปีบัตรโควิดพองนะให้ยังเติร์แต่ตัวนักสิกได้ละอดักเนียตัววิ่งตัวเมาน้ำใบอ้อยแกให้ทำมดตะเพียบนั่งอาจองขณีบาลขณะให้นักนงเปิดไงในติดต่อคือจิตไงโจชนำโจชนำทำไมคือปีศาจไงประมาณจิใบกาดนะขณะใบกาดใครปีศาจโจชนำปีมลปีมลยังทรอบชนำท่าใครจัดโจชนำตามจุ่มน้ำกีเตอร์ลิงวอดขณะนะให้ไม่เอ่ยของขวดดีนะก็นะเปรอะไรโปรติดตินนั่นคือรถมดอลทั้งไงใบกัดไข่ปีศาจนะจังปีศาจก็ได้ใจก็ได้คือเนื้อติโจชนามโดยคะแนนให้เนื้อแต่ก็ได้เนื้อตามกาประจุมคะแนนก็ได้ก็เนื้อติโจชนามโดยคะแนนได้ใช่ไหมยังตั้งจัดโจชนามคือกรอนแต่ทาเจียกากันลงเตอร์ในกาเวเลียมุยนะให้โจชนามุชนามนี้นะบางยังกิดไอ้ละอัดละอเตอร์คือบานในทาตุ่มปอในชีวิตนั้นคือบ่อรุมลงมุยสันหลักเตียดนะโปรติตินในยังบ่อรอดไงคือเวียอ๋อมุยสันหลักน้องมุยสันหลักน้องประจำทั้งไงบ่ว่าถ้าโจชนามนี่คือถ้าบ่ม្ดองมาชนามนั่นคือจ้าอ๋อมาชนามนะเปรียบเลยในการรุ่นนึกระบายยืงคือบานกันดองเตอร์อ๋อมาชนามบานในถ้าบัดบองเตอร์อ๋อมาชนามจังการโจชนามนี่ยืงตะกิดได้หล่อท้าจีเปิลได้ยืงบังเอาตะรบกาจ้านะบังเอาตะรบกาจ้าเรื่องวัยจัจเรียตัววินเตนะให้ตอนจังทึกยื่นบานออกการในขนมกาโกซังสิกได้ละอกาประมูลคเนียประจุมคเนียก็ได้หรือก็มันบานจุมคเนียก็ได้บันแต่ตั้งจัดในขนมกาโกซังสิกได้ละอทัดในขนมกาเอาเตียนหรือก็กาดะซาซาลจีดามนั่นคือยื่นจุ่มเนียจัดบาปลูกเพะโตสะโมหะรวมงบสิกได้คราวด์ไอ้เจนจ่าอัมพีคันสันดานนั้นคือจีบันดำระบาดสักราชคือถ้าในขนมการฉลองชนำฉลองสักราชฉลองสังกรานนั้นมันในทางตำนานเวลจุ่มมาดองมือชนำนั้นหาทางสังกรานนั้นคือรอลกาได้รอลกาได้ประดับระบาดมหาสังกรานทำไมนั้นคือเนื้อแต่อ้อยมนุษย์มันเดียดอย่างไรจุ่มเรียจัดไอ้สะอาดจีบิเซคือการตัดตัวยกชนำในเทวดาทำไมการตัดตัวยกเทวดาทำไมคือมีในทางตัดตัวยกสุขเพื่อละอ๋อตัดตัวยกสิ่งใดละอ๋อต่างหลายยกหมดด้านในขนมสันดานก็นั่นนะเทวดามอนเดียเทวีได้จีอันได้จีบทไตรติใบระบกกระเบลติบุญระบกกระเบลมหาพรหมนั้นคือจีเทวดาในการซ่อนมดตามระยะอาโซซัลตามระยะเรื่องราวได้เปาะจอบเปาะปอนนั่งอสสลกิจการสอนหมดเตะปัตย์เอาไว้ได้จิตเทวดาได้จิตสุพิเวะได้ชั่วทัตเทวดานุคือจิตเทวดาได้ดำนางอ้อยอำเภอหล่อนะดำนางอ้อย
กายล้อตำนางเอาวิจารล้อตำนางเอาจิตล้อนี่เองก็นะยังไงได้เมียนเทวดาได้จมอกประจำไงตั้งปีตรงซาทีวีมันเดียทีวีเกิดในทีวีไอจิตดาวมันนั่นนะนุกือเชียการสอนมอดชั่วเทวดาแตงปรำปีตำนางเอาไงแตงปรำปีแต่ปนนอกได้นะก็ปนได้เราเอาไว้ได้เทวดาได้ตรมตรึกปุตประกอบคือเทวดาประจำทั้งไงจันทร์เกียร์ปุตประหอสกสารตินนั้นคือเมียนในท่าจิตเทวดาได้ดำนางอ้อยตึกจัดได้ละอ้อเมียนสติเมียนสติเมียนเฮเรเมียนปัญญาไอเมียนสุตตะเมียนจากแก่นู่เทวดาได้จะตอบนู่จังเทวดานั้นให้ได้ดำนางอ้อยสิกได้สกสิกได้สุสได้สิกได้จุ่มร้านประจำทั้งไงยังเกาะใบสวากุมตัวตูลเทวดานั้นยกหมกดานในขนมสันดานบอกยังเรียงเรียงขลุ่นก็นะนี่ฮะคือจิกาโจชนำทำไมอบอซาโตจมวยนังเทวดาคืออบอซาโตตัวยกนึกสิได้ละอ้อแต่งหลายยกหมกดานขนมสันดานก็นะให้ยังเงี้ยตลอดมรกมดแต่สดแต่เปียถามมดนั้นสำได้ตัวเลือกาสลังการรอบอ่านขณีนะตามในขนมเวชนานกรบานผังห้างท่าดาวกลหรือกลในเปลี่ยนนั่นคือบาลัยหรือก็สังสกฤตนะบาลัยมิหนังโตจึงต่อนะโมสระเอโตจึงต่อบาลัยแล้วสังสกฤตโมเดสระเอโตจึงเร็วนะยังอันมดหรือก็มดตระก็นะมดตะหรือก็มดตระนั่นไงให้ปราជាបងលឹងទូជាប្រុសក្តីឬក៏ស្ត្រីក្តីនៅហៅថាមិត្តអញ្ចឹងដូចគ្នាណាអត់មានថាមិត្តតោឬក៏មិត្តតាយទេគណាគណាគេថាយើងប្រើជាប្រើចែកតាមរយៈភេទស្រីភេទប្រុសដូចមានកម្មកកម្មការរិន័យអញ្ចឹងទៅគណាឬក៏ឧបាសកឧបាសិកាតាមភេទអញ្ចឹងទៅប៉ុន្តែចំពោះពាក្យថាមិត្តនេះគឺប្រើតែមួយម៉ាត់ទេណាដោយពាក្យគេអង់គ្លេសដែរគេថា friend គឺ friend អញ្ចឹងមិនថាប្រុសមិនថាស្រីគេណាគណាអញ្ចឹងពាក្យមិត្តនោះវាក្តោបនៃទូទៅដោយក្រសួងអប់រំថាក្រសួងអប់រំយុវជនអញ្ចឹងគណាអញ្ចឹងវាមិនអប់រំតែយុវជនទេអស់ហ្នឹងយុវតីក៏អប់រំដែរគណាហ្នឹងហើយគណាហ្នឹងគឺយើងក៏បីយល់ដឹងអញ្ចឹងដែរថាពាក្យថាមិត្តមួយម៉ាត់នេះគឺក្តោបឲ្យទាំងពីរភេទតែម្ដងមិនថាភេទប្រុសមិនថាភេទស្រីមិនថាភេទមិនប្រុសមិនស្រីអីទេគណាគឺក្តោបឲ្យទាំងអស់ហើយគណៈហើយសំដៅទៅលើអីសំដៅទៅលើអ្នកដែលរាប់អានចិត្តដិតឬក៏មនុស្សដែលស្រឡាញ់រាប់រកគ្នាយ៉ាងចិត្តស្និទ្ធណាមិត្តហ្នឹងគណៈហើយលោកចែកចែងជាគតិ2លោកបញ្យល់ថាមិត្តហ្នឹងគឺមានកល្យាណមិត្តគឺមិត្តដែលមានអធិស្ឋានល្អនិងបាបមិត្តគឺមិត្តដែលមានអធិស្ឋានមិនល្អគឺមិត្តដែលមានអធិស្ឋានអាក្រក់ណាបាបមិត្តអញ្ចឹងពាក្យថាមិត្តហ្នឹងជាការយើងអាចមើលរំលងឬក៏អាចថាមើលទៅដូចថាគិតថាវាមិនអីការរាប់អានគ្នាការស្រឡាញ់គ្នាហើយនៅក្នុងផ្លូវអាក្រក់នោះអាហ្នឹងមិតដែរប៉ុន្តែបាបមិតណាតិចទៀតយើងនឹងនិយាយទៅដល់ហ្នឹងគឺការដែលបបួលគ្នាដោយអំពើអបាយមានផឹកស្រាមានគ្រឿងញៀនអីជាដើមហ្នឹងគឺมันបានឈ្មោះថាមិត្តទេឬក៏មិត្តដែរប៉ុន្តែមិត្តអាក្រក់នេះគណាហ្នឹងហើយកន្លែងហ្នឹងហុយមិនទៅបានថាមិត្តពីព្រោះបុគ្គលដែលចូលចិត្តគ្នាត្រូវដៃត្រូវជើងគ្នាចុះសុបគំនិតគ្នាបបួលប្របែគ្នាទៅណាគឺទៅតាមដែលអ្វីដែលខ្លួនត្រូវការទៅហ្នឹងទៅរកជក់បរិយទៅរកផឹកស្រាទៅរកលេងស្រីទៅរកគ្រឿងញៀនទៅរកមកកលបែងភ្នាល់អីផ្សេងផ្សេងតែជាអបាយមុខហ្នឹងបុគ្គលហ្នឹងក៏មិតដែរប៉ុន្តែជាបាបមិត្តហើយនៅក្នុងធម៌លោកថាមិនចាត់ទុកជាមិត្តឡើយណាមិនតាមផ្លូវធម៌គឺមិនចាត់ទុកជាមិត្តទេណាអញ្ចឹងយើងនឹងនិយាយពីរឿងមិត្តនេះពាក់ព័ន្ធទៅនឹងកល្យាណមិត្តបន្តិចសិនពីព្រោះកាលពីសប្តាហ៍មុនក៏គុណម្ចាស់លោកលើកដែរអំពីពាក្យថាកល្យាណមិត្តហើយលើកបានច្រើនដែរហើយតែខ្ញុំកណ្ដាលនៅមានបំណងចង់លើកពាក្យ
ถ้ากัลยาณมิตรนี่มองในเย่ขณีบรรทออันติดจิตนะนำไปเอาตรึงนำไปเทียนบอดบอยเยิ้งในเย่เปียธรรมนั่งก็น่ะในขนมกุมปีประสตอนใบดอกขดตะกันิกายใบสังโยตานิกายใบดอกเลยสามสับปรำปีในขนมมาดมมากลายนั่นคือปองสมได้ปีกาบานหรือกอลยานมิตรนั้นบกโกลได้เมียนมิตรอ่อนนั้นจัดตกทาจีประมจริยะแตงมูลนะกาโน่เปรียนนนลูกบานกึดปิจารณากึดครูนายหายถ้ากาบานหรือกอลยานมิตรนั้นชั่วโมงถ้าบานประมจริยะแปะกันดาลนะหายบานก็โจลตัวโรคเปรียสมาสัมปุตโจลตื้อการนั้นคือปองกุ้งนึกนองแดนสกัดนะไงให้บ้านประนันลูกโจลตื้อควอลประสมาสามปุตให้ก็กราบตูลปองท่าบอปต์ปองเราจำได้กาเมียนมัดละอ้อคือเมียนสำลันละอ้อเมียนคลาละอ้อจีกุ้งในเจียดนี่จัดตกท่าบ้านแปะกันดาในพระมจริยาทัวพระสมาสัมพุทธองค์ตรงตราธามันเดลนันเนี่ยกุมโพลอย่างนี้เลยมันเดลนันเนี่ยกุมโพลย่างโดยฉันเลยมันเดลนันก้นในจิตไอ้นะคือการเมียนบัดละอ้อเมียนสำลันละอ้อเมียนคลายละอ้อในเมียนธากาลยานุมัตตากาลยานะสหายตากาลยานะสัมปวังกตาก็นะกัลยาณมิตรตามิตรล้อกัลยาณสหายตาสำลันล้อกัลยาณสัมปวังกตาคลาล้อใบตะดับใบใบมาอย่างก็นะให้บ้านพระสมณะสามพุทธองค์เป็นเจ้าธรรมเนี่ยนั้นกาบานในกัลยาณมิตรนี่คือชั่วถ้าบานในพระมิจฉาญาติอย่างมูลนะกรมบานกึศท้าบานแปะกันดาคือบานแต่งมูลนะบานแต่งมูลบานองค์เป็นเจ้าธรรมมันเนี่ยละนั่นพิกโคได้เมียนมัดละอ้อเมียนสำลันละอ้อเมียนคลาละอ้อจำราหนึ่งแม่ดอกประสาประกอบได้อังประบายทั่วอ้อยจำราอันนะทั่วจราอันหนึ่งแม่ดอกประสาประกอบได้อังประบายคือเมียนสมาติเทได้โยลเคยเตยเฉดามจังตึโหดได้อังสำลันท่าตึบมนองตึเลาะบังเรียกแกแล้วบังโตสะแล้วบังเนื้อโมหะนะบานประกอบโดยเพียบสงบสงัดอาศัยเนื้อกาเนื้อนายรลุดนะเมียนสกเดรลุดเมียนกาบังเอาเตยดำใบแล้วบังนะเมียนนั้นปิดโคดเมียนมดล้อเมียนสำนายล้อเมียนคลาล้อจำราเนื้อแม่โดยภาษาประกอบโดยอังผมใบทเวอไอชราเนื้อแม่ประกอบโดยอังผมใบอย่างนี้เองมันเดียวนั้นเนี่ยก็ไปดังในสิกได้บริยายนุกจ้อถานิจีพระมิจริยะแตงมูลคือกาเมียนมิดลอกาเมียนสำนายลอกาเมียนคลาลอมันเดียวนั้นปลัวใส่ตาตากดได้จีมิดลอในปองสำนายอ่างถาปองคือจีกอลยานมิดกาเมียนตาตากดใส่ตาตากดได้จีมิดลอได้จีกอลยานมิดปู่สัตว์ได้เมียนเจรียเจียธรรมดารู้จะเจรียเตบ้านปลัวอาศัยตถาคตจีกลยานเหมือนปู่สัตว์ได้เมียนเพียที่เจียธรรมดาก็รู้จะเพียที่นุบ้านปลัวอาศัยตถาคตจีเหมือนหล่อปู่สัตว์ได้เมียนมรณะนะเจียธรรมดาก็รู้ไหมรู้จะมรณะนุเตบ้านสาวปะเตวะตกโตมโนอุปายาสะสิกได้จึงเงียดอย่างอ่อนจัดนะปู่สัตว์ได้เมียนสิกได้ตกตามเพลย์จัดอย่างอ่อนนั้นสิ่งใดเศร้าสิ่งใดสักซัวสิ่งใดหลงบ่ากายหลงบ่าจัดนะสิ่งใดจึงเอียดจึงอ๋อสัตว์โลกไอ้รู้จักเนื้อสิ่งใดเศร้าจีดามนุบ้านปลัวใส่ตถาคตจีมดล้อนะมันเดี๋ยวนั้นเนี่ยกอบใบดังสิ่งใดนู่นนะลอยบ่อใหญ่นี่จ่อท้านี่จีพระมจริยะแตงมูลคือการเมียนมดล้อเมียนสำนายล้อเมียนคลาล้อนะอันนั้นคือจีสิ่งใดมุ้ยในขนมใบดอกเล็กสามสับปมเปิลถึงปอใบหนึ่งก็นะให้ដល់ទៅកន្លែងមួយទៀតស្រាប់តែព្រះសារិបុត្រព្រះសារិបុត្រលោកចូលមកក្រថ្វាយបង្គំព្រះអង្គហើយ
กราบทูลพระองค์ท่าบ่ปดพระองค์ได้จำเริญกามีมิตรสำลันนั้นชื่อท่าบ้านในพระมจริยะทั้งหมดคือนะจังให้บ้านพระสัมมาสัมพุทธพระองค์สวากรมทัสสาธุสาธุสริบทนะត្រូវហើយណាការមានមិត្តល្អហ្នឹងគឺជាការបាននៅប្រាំចរិយាទាំងមូលហើយបានព្រះអង្គសម្ដែងដូចគ្នាមិញហ្នឹងអញ្ចឹងជាមួយនឹងព្រះសារីបុត្រហ្នឹងថានៅពេលដែលបុគ្គលបាននៅមិត្តល្អហើយរមែងប្រព្រឹត្តនៅប្រាំចរិយាណាមានសមាទិដ្ឋិសមាសង្កបៈអីជាដើមហូហែទៅរហូតដល់ទៅដល់លះបង់នៅសេចក្តីទុកគ្រប់យ៉ាងបានណាហើយបានព្រះអង្គបញ្ជាក់ដូចមិញហ្នឹងថាសត្វលោកអាស្រ័យតថាគតណាមនីសារីបុត្រសត្វលោកអាស្រ័យតថាគតជាកល្យាណមិត្តនឹងរមែងរុចចៈអំពីជរាព្យាធិមរណៈសេចក្តីសោកសេចក្តីសឹកសួលសេចក្តីទោមនស្សសេចក្តីចង្អៀតចង្អល់ចិត្តណាការខ្វល់ខ្វាយសពគ្រប់បែបយ៉ាងព្រោះអាស្រ័យកល្យាណមិត្តគឺតថាគតនឹងណាហ្នឹងគឺជាសេចក្តីមួយដែលលើកឡើងអំពីកល្យាណមិត្តគឺមិត្តល្អណាអញ្ចឹងមានមួយកន្លែងទៀតណាកន្លែងទៀតគឺព្រះមេធាវីព្រះអង្គទ្រង់សម្ដែងលើកឡើងនៅក្នុងសេចក្តីដែលថាអ្នកដែលបានមិត្តល្អហ្នឹងគឺឈ្មោះថាជាបុព្វនិមិត្តជាបុព្វនិមិត្តនៃការបាននៅប្រមចរិយៈហ្នឹងទាំងមូលដែរអញ្ចឹងព្រះអង្គប្រៀបធៀបទៅនឹងថ្ងៃដែលរះឡើងណាមនាលភិក្ខុទាំងឡាយការរះឡើងនៃអរុណនោះឯងជាប្រធានជាបុព្វនិមិត្តនៃព្រះអាទិត្យដែលរះឡើងយ៉ាងណាភាវៈដែលកល្យាណមិត្តនោះឯងជាប្រធានជាបុព្វនិមិត្តនៃការញ៉ាំងពោឈង្គៈទាំង7ឲ្យកើតឡើងដល់ភិក្ខុក៏យ៉ាងនោះដែរណាមនាលភិក្ខុទាំងឡាយហេតុនេះភិក្ខុដែលនឹងចម្រើននៅពោជង្គៈទាំង7ធ្វើឲ្យរឿយរឿយនៅពោជង្គៈទាំង7នោះគួរប្រាថ្នានៅភិក្ខុដែលជាកល្យាណមិត្តកុំឲ្យខានណាគឺមានន័យថាថ្ងៃរះមកពេលដែលថ្ងៃរះមកគឺជាបុព្វនិមិត្តបានន័យថាជាប្រធានតែថ្ងៃរះមកគឺដូចគេបើកអំពូលមួយយ៉ាងធំហ្នឹងគុនចាគណាគឺថាយើងមើលចាប់ដើមមើលឃើញនៅអ្វីអ្វីផ្សេងផ្សេងហើយវាអាចប្រព្រឹត្តទៅនៅការងារផ្សេងផ្សេងបានសពគ្រប់ប្រការទាំងអស់ណាអញ្ចឹងយ៉ាងណាមិញកល្យាណមិត្តនេះព្រះសម្មាសម្ពុទ្ធព្រះអង្គប្រៀបធៀបដូចជាថ្ងៃអញ្ចឹងដូចជាពន្លឺយ៉ាងធំដែលអាចបំភ្លឺមិត្តហ្នឹងឲ្យទទួលបានជាប្រធាននៃប្រយោជន៍ដែលធ្វើឲ្យកល្យាណមិត្តហ្នឹងទទួលបាននៅពន្លឺអាចធ្វើកិច្ចការងារផ្សេងផ្សេងអញ្ចឹងការងារផ្សេងផ្សេងដែលល្អនាំមកនៅការសម្រេចប្រយោជន៍ជាឧទាហរណ៍នៅក្នុងរាល់ការចម្រើននៅគុណធម៌មានការប្រព្រឹត្តទៅជាសមាធិឬក៏វិបស្សនាឬក៏សូម្បីតែអង្គនៃការកម្ចាត់នៅកាមឆន្ទៈភិបាទៈថេនមិទ្ធៈឧទ្ទចៈកុគ្គចៈវិជិកិច្ឆាដែលអង្គធម៌ដែលលោកសម្ដែងដើម្បីបង្ក្រាបនៅកាមចន្ទៈភិបតៈជាដើមហ្នឹងមួយមួយក៏មានកល្យាណមិត្តនៅក្នុងហ្នឹងទាំងអស់ណាអញ្ចឹងកល្យាណមិត្តហ្នឹងគឺជាការរៀបចំលំអពីខាងក្រៅបានន័យថាអង្គប្រកបពីខាងក្រៅណាណាអង្គប្រកបខាងក្នុងគឺអាសណ្ដានចិត្តរបស់យើងហ្នឹងណាសណ្ដានចិត្តរបស់យើងហ្នឹងដែលថារៀបរយទៅយ៉ាងណាដល់ពេលកល្យាណមិត្តហ្នឹងមិត្តល្អហ្នឹងគឺជាអង្គប្រកបពីខាងក្រៅមកកាលណាអង្គប្រកបពីខាងក្រៅមកជួយមកហើយណាគឺដឹកនាំសន្តានចិត្តរបស់យើងហ្នឹងឲ្យคลายទៅជាល្អបានណាយើងលើកបន្តទៀតនៅក្នុងសេចក្តីដែលថាព្រះសម្មាសម្ពុទ្ធព្រះអង្គនៅលើកសរសើរកល្យាណមិត្តហ្នឹងគឺរឿងថាតាំងពីញ៉ាំងព្រះសទ្ធម្មឲ្យរុងរឿងណាអ្នកដែលមានកល្យាណមិត្តហ្នឹងរមែងញ៉ាំងព្រះសទ្ធម្មឲ្យរុងរឿងអ្នកដែលមិនមានកល្យាណមិត្តហ្នឹងគឺរមែងញ៉ាំងព្រះសទ្ធម្មឲ្យសាបសូន្យអញ្ចឹងគឺប្រយោជន៍ហ្នឹងធំសម្បើមណាស់ណាព្រះសម្មាសម្ពុទ្ធព្រះអង្គសម្ដែងនៅមនីវិកោទាំងឡាយតថាគតរំពឹងពិចារណាមិនឃើញនៅសភាវៈដតីសម្បីតែមួយ
ได้ประพฤติดำเนินจิตวิญญาณจารันโดยจิกาเมียนกาลยานดำเนินนี่นะต่อไล่ในพิโกต่างหลายเมียนแต่กาเมียนในกาลยานดำเนินเองตื้อประพฤติดำเนินจิตวิญญาณจารันขณะให้มุ่ยเทียดได้ทายังประสทอมอ่อยตังเนินนั้นอ่อยจำรานนั้นคือปองสมได้ทาตถาคตรวมปังโรคมันเคยนึกสภาวะเดตีสมไปแต่มุ่ยได้ประพฤติดำไปทัดนึกมันวินเนมันนันดอรเทียนในประสทอมโดยจิกาเมียนกาลยานในมันในสาหร่ายมันในพิโกตั้งหลายเมียนแต่กาเมียนในกาลยานในมันในเองตื้อประพฤติดำไปทัดนึกมันวินเนมันอันดอรเทียนในประสทอมขณะยังเกิดว่าอะไรนี่คือสำคัญเมนเทนในเปื่อเดียวเมียนกาลยานในมันประสทอมนั้นต่ำไรแต่เลือดทอร์บอสซาบรอยังทอร์บอสซาบรอนั้นคือบอริโบในขนมคลุนกาลยานในมันนั่งน่ะในขนมสันดานในเจ็ดมดละอ้อนั่งอ่ะโดยยงกันนะซาเลือกแล้วไปเรื่องถ้าสับรอหนังโลกเปรียบโดยเชี่ยสระตึกดอโบหรือโบโดยตึกทลาโบหรือโบโดยจุลจิตน่ะเวริจิตเมียนชูกเมียนกาชูกเมียนกาชูกเมียนปลายชูกเมียนสลักชูกหรือก็ตึกนั่งทลาชว่างให้กำปองนั่งเรียบน่ะได้นั่งไปเตี๊ยบกำปองนั่งไปเรียบเมียนดำเชื่อปอดจุ่มวิ่งตราตักนั่งปะยากะจอละกะโบโบบะมอละเฮตะเสียจังบกโกได้ออกกำลังอาจหนึ่งโจตื้อชกสำราเนื้อนั่งมาลุกนั่งเฮยบกโกนั่งก่ออาจอาศัยตักเนื้อขนมตรานั่งบานบกโกนั่งก่ออาจอาศัยเวริจิตนะเมียนพลายชุกเมียนกาชุกไอเนื้อหนึ่งตรานั่งบานนะจังสิ่งใดนั่งเมียนอุปมาอย่างนั้นตักแล้วในขนมสระนะตัวสระนั่นคือปริบโดยจิตสับระหายตักได้เมียนในขนมสระนั่นปริบโดยจิตทอร์บอสับระนะหรือก็ท่าเวรีจิตก้นในจิตต่างหลายได้ดอลนึกไปย่อยได้เจนปิดสระนั่นไงคือโดยจิตสัตถอมนะจิตทอร์บอสับระได้ดอลเอายืนขณะจังกาตังนึกในประเทศสัตถอมชั่วโมงท่าตังนึกบ้านปลัวไรกอลยานเมิดนะประเทศมาสามพุทธป้องตรงสมัยเป็นเจ้าจังบ้านป้องสมัยไทม์ที่มันเนลพิโคต่างหลายแต่ทากฏพิจารณาโรคมันเคยในองดอตีได้เจ้าองขังไกรได้ปุโรหิตดำเบย์จีบยาวจราดโดยจีกาเมียนกาลยานในมณีสาหร่ายนะจังกาเมียนกาลยานในมณีเองถ้าจีองประกอบขังไกรนั้นปุโรหิตดำเบย์จีบยาวจราปยาวจราหนังคือโดยเลือกลางมันจังท่าดอตีปลายปีคลวนยืงเมียนเนตได้จังดอลปยาวเอายืงจังกาใส่กุบรอลบกโกลจีสับรอบกโกลจีเนตปลายบกโกลจีบันเด็ดนั้นคือดำไปยังคลวนเอาจมร้านยังคลวนเอาเมียนปยาวนึกเราไปดอลได้ห้าสับไปฟองสำแดงเมื่อไหร่เตี้ยน่ะฟองสำแดงเดบิโคต่างหลายกาลบาปิโคจิตเสกขะมันต้อนสำราญอรหัตเลยหายปรัชนาทอจิตติแซมจะหยุดแก่ตัวประสาในปิโคทั้งหลายแต่ถ้ากดเพื่อไปใจขังใกล้เอาจิตแห่งเฮ้ยมันเคยแห่ดตีสมบัยแต่มุ้ยได้เมียนอุปการะจารันอย่างนี้ไอ้ดูจิตเพียบในบุคคลกาลยานมิตรนี่เลยในปิโคทั้งหลายปิโคเมียนกาลยานมิตรเติบเลี้ยงเนื้ออักษรจมร้านเนื้อกษัลบานลูกพระมิตรเวียบองสมดายจังหายคือองสมดายเปิดจีบเกียรติหาทางกาลยานมิตรเต้าโยพิโคสัตตปเตสาวสักกีระโบกรังมิตรตานังเวจันนังสัมปิจิโนปเตสาวนาปเตสาวปานุเปอนุปปเปเนสังโยจันนักขยันติพิโคนะเมียนกาลยานมิตรเมียนสิกดีกาวไกรประกอบด้วยสิกดีกรุบเพื่อตามเปียระบกกาลยานมิตรอย่างไรจินเนียเมียนสิกดีดังคลุนเมียนสมาระดีพิโคนุเติบกัวดอนึกิริยาอ่ะเติในสังโยจินเนียต่างปวงด้วยลมดับบานน่ะคือสิกดีนั่งเปรียบเมียนเวียบองตาสมได้ตกมาจังให้สิกดีนั่งคือปองอ่ะน่ะบาร์นึกซอลอ่ะก็ซอลสังโยจินเนียนั่งเติร์ดแต่โรคกาลยานมิตรนะก็มอยเป็นตัวตรมนั้นถ้าดำไปเอาวิจารณ์จุ่มร้านไทม์เทียดเอาวิเมนวัตนาทอไทม์เทียดคือตัวแต่ใส่กุบจุ่มเงินกอลยานมิด
มื่อกลายเตียนได้ป้องสำแดงสิกได้ท่าเนี่ยได้เมียนกอลยานมิดนึงขนมไปตอลิกไซสประมบุญนึงท่าเนี่ยได้เมียนกอลยานมิดนึงก็คือเมียนมิดละอ้อซ้อมกุบจมูกนึงมิดละอ้อพิโคนึงนึงบ้านจีเนี่ยเมียนซัลสังรวมหรือขนมปลาเดี่ยวเมากระสังวระโบหรือโบดอยอาจาระนึงโกจระจีเนี่ยเคยเพยในขนมโตต่างหลายส่งไปบันติบันตุ้ยสมาเตียนในขนมสกาบอสต่างหลายนั่นคือประโยชน์ในการเมียนกัลยาณมิตรมาอย่างประโยชน์มือเตี้ยพระองค์สมัยท่านในพิโคต่างหลายหัดนี่เราไม่การเมียนประกอบด้วยพิโคในเมียนมิตรละอ้อเมียนสมัยละอ้อนะคือพิโคนั่งหนึ่งบ้านดังเงี้ยนะบ้านดังเงี้ยนู้บ้านดังเงี้ยนู้สับเพียบอย่างนี้นะได้เชี่ยกะท่าสเพียบได้เชี่ยกะท่าหล่อโพลพองจิตติสบายตุเลจัดคืออับปัจจกะท่ากะท่าได้โพลด้วยดำใบปัฒนาเต็งคณะปัฒนาเต็งดำใบประเทศจะไปยาวจราญแต่บ่ปัฒนาจราญมาให้จิตตาเนาะประเทศดำใบขาดไปยาวยืดวิ่งนะนะให้บ้านปองสมัยท่านังบ้านในกะท่าวัดโถ่ต่างดอกนังบ้านดอยสู้บ้านดอยเงี้ยในกระทาวัดโตต่างดอกนั้นเราหดแต่ดอยวิมุตติกระทาวิมุตติเงี้ยในเทศนากระทาขนาดให้บ้านพระองค์สมัยท่าเนี่ยได้เมียนในกัลยาณมิตรนั้นสมัยหล่อนั้นเราไม่จริงเนี่ยปรารภในสิ่งใดพิจิมนะเมียนสิ่งใดพิจิมเตียดพิจิมจับจวนมันได้ถูกได้เจ้าในขนมกุศลแต่งลายขนาดมุ่ยเตี้ยพระองค์สมัยท่าเนี่ยได้เมียนมิตรหล่อนั้นเราไม่จีนเนี่ยมีนปัญญาประกอบด้วยปัญญากำนดนะไอ้กำนดในการล้างหนึ่งกาหรือลดเตอร์ในขั้นปัญจกะนะการได้ริจมราเตอร์นะเฮ้ยตุ่มเล่ในเกลเล่นะจีทอมจีดกำจัดบ้องในเกลียาเตอร์ในตุกแต่งปวงบานนะเฮ้ยมือที่บ้องสมัยนี้ท่าเนี่ยได้มีนมัดหล่อนั้นนะในรวมจีมวยนั้นมัดหล่อนั้นคือจีประเทศนะเติบบ้านปุ่ท้อจีจมไนในกาตราดังนะบ้านในบ้านในท้อจีจมไนในกาตราดังจังกาบ้านมดอนั้นคือปองสมัยท่าบ้านในอันในซองจังเฮ้ยปองสมัยแทมในอันในซองแทมบุญเตียดคือกาจมรานในจมวันมดอนั้นอาจมรานอาศพดำใบเลียเรียกจมรานเมตตาดำใบเล็บเชียปาเตะนะคือการเบียดเบียนจมรานเนื้อนาปานาสเตดำใบดักเนื้อวิตกะนะจีอากาซอลวิตกะจีดาวนั้นให้จมรานเนื้ออันนี้จะสัญญาดำใบโดเจ้าเนื้ออาสมิเมเนะนะนั่นไงคือการเลือกลายของปีกาลยานในมันนั้นคือเนื้อเมียนจราต่อติดติดปันได้เลือกปปันนังสันเนื้อขนมสิกรายได้ถ้าสระบมอถ้ามันนั่งคือตัวลุ่มตัวเลี้ยกันไอ้ยังเมียนมดนั่งคือจีนเนี่ยประกอบในทางไกลโดยยังเลือกเพื่อถ้าสับเท้านั่งคือเนี่ยได้ดาวตำนาพลอยเมาอยู่มวยขณีบานขณีจิตตีปังบานขณีจิตตีอ่างรวมศกรวมตกอยู่มวยขณีเหมือนบ้าบังเจ้าขณีเปรียบเมียนอ่ะสอนให้ช่วยขณีบานนั่งไงนั่งตำนาเนี่ยคือพระองค์สมเด็จท่านเนี่ยชมวยจีมดเนี่ยดาวพลอยง่ายเมียดาชอมใช้จีมดขนมเตะจีดาวหนึ่งกันนะจังมดนั่งคือบานจีขณีนั่งบานจีขณีตีปังตีอ่างนั่งโยงขณีนั่งให้ท่าทำไมยังท่าโยกซาขณีนะโยกซาขณีนั่งกรอนบานจีไปย้อยดอกขณีตัววิ่งตัวเมาปังขณีตัววิ่งตัวเมาจังมดนั่งมาไหนมาบานเต้ในเพื่อเดี๋ยวยังเพื่อดำน้ำตัวพลอยจัดพลอยง่ายคือตัวแต่ปังแต่เลยมดหนึ่งไงกันนะให้มดได้รีบรอบเมาในขนมตามจึงกับปีวัตรไปดอกจานกลายมานั่นคือสดใจฉิมจอนขั้วมดจอนขั้วเหม็นมดเลยๆกานายังกินเจ็บยังกินท่าไปยังรอบอันฉิมวยน้ำมันนกเตี๊ยบยังเยอะเพื่อยังการตกตัววิ่งเดให้รอบอันฉิมวยน้ำมันนกได้สมาร์เยอะเพื่อยังสบายจัดให้บารอบอันฉิมวยน้ำมันนกได้เมียนปัญญาขั้วภาษาจริงเยอะเพื่อยังรีจิมรานนั่นคือเ
มียนกับไล่มุ้ยได้ป้องสำแดงปนนะยื่นหนังอายเลือกล้างหรือไงกล่าวตีดกันนะจังขยมกันนะโจรวมปปนนังจ่อปลุกไปเวียนนักบ้านกันลองติดฉลาดนักนะกันนะสมอปกรณ์พระมหาเจียปานิตากันนะได้บ้านตรงเกณฑ์ในสุดใดดอยอันใดกะบริจาคได้สามไปเวียนคล้ายจังสมรัตนีพระมหาทอมแอตโรกันนะดับใบบ้านโจรวมเจ้าตัวนักนักบาติมุ้ยได้ประสมาสัมปทป้องสำแดงทางปะปุ่จิมุดรบเนตดาเพลากบ้านหรือก่อจังบรรโตนักนักบาติปีได้เมียนในท่าเมียดาจิมุดขนมพเจ้ารบขลวนกนาสมอรัตินิมนต์กนาอ๋อปกุลปกุลจ้านักนักบัดนี้กุลจ้าบ้านเลือกลางดูจีนู่ในรูมลอยนะตอนบ้านตำนาเวียนเยนักนักอาตันในมวยมวยนั่นลอยเตะคือเตะตรงหนึ่งประสมาสัมปตก็อาจจะมัดจะครูมันเลยแนวเมนชมุดนะจีก่อนลายยันมัดให้ขนมสิกดายในส่วนนี้ก็เมียนเมียดานั่นก็จีมัดได้มัดนับยังหาอุตส่าห์ปู่มะปู่มะยังกับบ้านบ้านนั้นเปลปู่มะอยู่มวยอยู่ปุกได้แบบปราบเปลี่ยนนั่นอดตะนองไงนะนะน้องวิมีนตำหนักการแต่เราปราบนะแต่ขนมอัตนัยนี่ก็เมียนอัตนัยในเปียธาปกมันได้นั่นก็จีมัดได้นั่นคือเมียนบรรโตตามลำดับลำดอยยิ่งกันนักช่องโจรวมขนมในเชี่ยรวมสันได้เตะตรงนั่งมัดนั่งแต่กลุ่มจะมันเลือกแรงคือเมียนก็ระยะนั้นมัดนั่งบาปมัดรายการแซ่บคุบนะการน่ะสายคบในกอลยานมัดคือไม่ได้ท่าอาศัยคะแนนแต่วิ่งแต่เมาหายน้อมไปย้อยอ้อยดอกคะแนนหนึ่งคะแนนอันนั้นคือบานจำรานบานจำไหนดังบานสกัดศกจำรานแต่บัดซึ่งที่เมียนบาปมัดแต่วิ่งมีในนาคาสายคบหรือกับคาประพฤติตามในบาปมัดนู้มีในธรรมะก็ยังพอลในการใส่คบพอลในการประพฤติโดยบาปประมาทนู้คือนอมมกนอสกได้ตกมันตัวน่าช่ายไปจะบอลนั่งแต่ถ้าโจชนำสไลสู้สไลนอมเนี่ยสบายโฮไฮปลอดวงไว้นั่งอดตามการนายนอมบ่กระซูงบ่นักนอนไอ้นั่นคือปัญหาอย่างมือปัญหาในการรักของสังคมในตัวบ้านปอร์เมนทำไมซาสำเร็จนั่นคือจับประดามกรกครัวขนมชัดให้มันดังยานายันใดเรียนในขนมปิ้งนะประกาศบัตรให้มันดังทับบัตรนั่งบัตรกำรัดยังไม่อ่านอนุญาตเลยไอ้ปลุกปัญหาการรังจีบให้มวยบัตรอยู่นะน่ายุบนั่งมองปีจันดอบเด้อปันแดมตอนดังลำอัฐาตาบัดนั่งอย่างหน้าปันบัดบัดไทยยุบนั่งหายได้ปันบัดรู้กำนาอันในการฉลองคือเมียนการีรีดาจราโดยเอาไว้แดงคางองกาสกปริบพบโลกแต่ไปชามนกรรมชีอย่างนี้บานลึกหายជាជនកម្ពុជាយើងនឹងមានហានិភ័យស្ថិតនៅក្នុងមាត់ជ្រោះណាស្ថិតនៅក្នុងមាត់ជ្រោះធំប្រសិនបើយើងមិនបានអនុវត្តមិនរួមសហការគ្នាឲ្យបានល្អទេគឺជួបនឹងហានិភ័យធំហើយណាហើយតែឆ្លងរីករាលដាលហ្នឹងមិនមែនដោយសារតែអ្នកប្រព្រឹត្តត្រឹមត្រូវល្អគឺវាតាក់ទងនឹងអ្នកប្រព្រឹត្តមិនល្អហ្នឹងឯងជុំគ្នាផឹកជុំគ្នាលេងអាគេហាមហើយហ្នឹងនៅតែមានព័ត៌មាននឹងទៅសុខណាក៏មានណាហើយមិនឲ្យឆ្លងខេតតែនេះនៅមានឆ្លងពីពេញទៅដល់នឹងដែរចេះឆ្ងល់ថាហេតុអីទៅតាមណាវាចេះតែគេចទៅបានណាហើយបើយើងមិនធ្វើតាមអញ្ចឹងឲ្យមើលខ្លះមានទៅយកសំណាក់ហើយអត់ព្រមនៅកន្លែងទេហើយថ្ងៃហ្នឹងក៏ឃើញព័ត៌មានដែរពេលព័ត៌មានថាមានអ្នកជំងឺវិជ្ជមានហើយនឹងទៅចាក់វ៉ាក់សាំងទៅទៀតវាអត់មានដឹងអីដឹងថាម៉េចខ្លះនោះដល់ពេល
ดังแต่ครูนเองอัดฟูลครูนไอ้กระดายครูนหายนั่งอาอาเตะนั่งลุ่ยไอ้นั่งอัดปรบบัดเตียดในแต่ในแต่ลุ่ยฮะคะแนนเนี่ยมาติงไม่ดังเจนโจเจนโจด้วยมันดังทับอันนั้นเราหูหายด้วยก็ไล่เป็ดไล่ไอ้คะแนนจนก็อัดดังไอ้แต่ไปทั้งไปไอ้มันติงนั่งคือดอยอันตรายเจ้ามองนะไอ้เจ็ดทัดเพื่อจังหวัดบ้านเมื่อที่อดคลายงอบมันดิ่งได้ซาได้ไม่เนาะอดได้บ้านงอบมาต้องไงไม่เนาะบ้านเจ็ดจะเฮียนจังเจ็ดจะประเฮินเลยจังกระลักขมิ้งขมิ้งไอ้นั่งอ่ะคือฮามันนั่งจมคนเดียวสบายจะเดียดพักซีไลด์ดาวเนี่ยก็น่ะตอนสมัติใกล้เต้าตอนไอ้จับบ้านไอ้จังเต้าเนื้อตามที่ไหลเซ็งเซ็งก่อนดาวเมียนชราเนี่ยจอมเอาการในการโจชนามนังพ้องดังถับบัดหายนั่งเป็นอะไรจมคนนี้นั่งเก๋ห้ามทำเอาชุบชุมคนนี้มันเอาชุบชุมคนนี้เหมือนเมียนในทางขนมเตะขนมครัวซานั่งเหมือนจมคนนี้นั่นน่ะเนื้อตบเตะลุนไอ้ต้องก้มเอาจุ้มตบเตะเนี่ยเราเตะเซ็งเซ็งฉลัดจุ้มคนนี้พับเลงเล็กเบี้ยหาด้วยเจ้าทอมด่าเก็บเอาจุ้มให้นั่นเราจังเดียดน้อมคนนี้หัวอ่อนตรายนั่งไอ้บรรจงชังปีนาตะตบชเนี่ยเอาไอ้ปันปีนามาตบชเนี่ยบางยังมันช่วยโจรวมอันวอนการกรุกการภัยต่อใครไอ้ภัยฉลองเนี่ยคละอดดังไอ้พร้องน้อมจมือจะฉลองไอ้กอดนี่จะเรื่องมวยได้ยังกูพิจารณาเนี่ยได้ประหยัดก็แจ้งแต่ประหยัดเขาให้เนี่ยมลึกดาเตือนก็แจ้งแต่มลึกดาเตือนให้ปันนันเนี่ยอดอันวอนอดใจเอาเปอดนาดมียนจังเด็ดไอ้ครูภัยนี่มันก้าวลังได้ซาปุ๋อเนี่ยได้มันเกิดยังไงหรือการได้เมียนแต่โยสันนะให้มันสงอมครูนนกนองตีกับหลายมวยแต่คมครูนนั้นอ๋อมารอจับวะสังไหนคลาสนกเมียนโรคให้กับมาจับวะสังไหนมันไม่ทำไหมนั่งสัตว์จิปัญหานะให้ผมโอ้คนนี้เต๋อเมื่ออ๋อช่วยลำลึกคนนี้ลูกบอดยังจะไงหมดนั่งลือทาเมียนโยมได้โยสำนักนั่งมาจะได้ก็น่ะนี่นู่มาใจจะวะสังมาจะนี่สลาบอดเบอร์เบียนะแต่โยมก่อนมาจะจังได้ยืนเนี่ยทอมดาอัดได้บ้านเจนจะกลายตื่นเตะจมูกก่อนนั่งนั่งไปไอ้ท่าก็น่ะไอ้ท่านอันเมียนปะปัวก็น่ะวันนั้นก็ไหลกุยก็ได้ไหลก็ได้คือประหยัดประหยัดเปิดหรือบุคลิกเนี่ยสหการการงี้ก็จะว่าสั่งตีนั้นคือโตเคลียมุนยังคุยเนี่ยลางเช้งบังบังอย่างคนมาซะน่ะบังตั้งกลายคุยนั้นมาซะมาซะคือบังโหดน่ะเต้าเลี้ยงได้บวกของดาวไอเมียนกุญแจอังคละประมาณอังนั้นได้อดอาจะบานกับดาวลางเพจน่ะตั้งคุยมาสตูให้เราได้อดทะเลไอ้กล้ามันสเปียเชียมลางแต่เทียนไปจะเพย์หมดแล้วลางสเปียเชียมก็ไม่เองสองนะถ้าเกิดมันไปฮะไปนั่งจอดบ้านนี่การนาสเปียเชียมลางคือจอดบ้านนะให้แบบบ้านจอดบ้านหายก็ตำบ้านมันไงคือดังทากาปีเมียนใส่กาปีบ้านนี่คืออดเลยเราหดอบจับปีดองหายเติบอาจเป็นสังคมคละนักเป็นนาดำเนินตำหนักการนามวยดึงทำมาระยะเปย์อะไรอย่างเท่าเป็นองค์กรกาเปย์ไอ้หมอบมูลไอ้คละกรอนกรอนตบไอ้ก็เนี่ยได้บานจะก็ประชมุกหนึ่งหันไปขบได้ในสารอ่อนเมียนไอ้กาเปย์จังตัวประหยัดอาร์บองขังกราวมาก็เต้าเปะกลมเลียดคือเธอไม่เอาฉลองมองแต่ฉลองไปหาในสายวิออมเมียนอาร์บองกาเปย์ขังขนมนะบ่เคยมีมาดับទៀតប្រព័ន្ធការពារខាងក្នុងវាឆ្លងពីម៉ាស់នឹងទៅឬដោយចៃដនណាមួយអាចឆ្លងបានគឺគេអាចមានខាងក្នុងការពារហើយជាអ្នកអត់ជួនកាលមានប្រតិកម្មជាមួយវ៉ាក់សាំងជួនកាលមានបញ្ហាសុខភាពខ្លះមិនអាចចាក់បានអានឹងត្រូវតែប្រយ័ត្នខ្ពស់ជាងគេហើយណាខ្ពស់បំផុតប៉ុន្តែប្រយ័ត្នហើយនឹងនាំជួនកាលកូនចៅនាំទៅឲ្យឆ្លងណាដូចមានវីដេអូថ្មីថ្មីអពុកម្ដាយដើរតាណាមានរួចឯណាប៉ុន្តែឆ្លងដែរមកពីណាថាកូនចៅចេះចេញទៅក្រៅហ្នឹងមកចូលផ្ទះវិញហ្នឹងគឺនាំជំងឺនឹងមកបរិយហើយដើរឡើងឡានមិនចង់នឹងរួចផង
เป็นเชื้อจอดต่ำน้องได้เมียนปัญหาสัมผัสเชียมลางปูพองให้จ่าหายนั่นคือประชมกนังปัญหาคลังจังเตะตรงนังกาปัสไซเตะตรงนี่นั่นคือนั่นไงเรื่องเตะตรงมัดกาแสบกบกาไซปังเปะเนี่ยตะเวนตะเมาอัสไรกาประพฤติรวมคนนี้นั่นคือแต่กันนะเนี่ยได้เมียนมัดล้อมลักดาตื่นให้กับไอ้ประพฤติดังให้ได้นอนไอ้อันร้ายดังให้ได้นอนไอ้ปานศกไอ้ผมดังไอ้ประพฤติปานนาปานในตามจัดจองสบายคือมุกได้ชุบลงไปอย่าหาเฮยก็น่ะนั่งสมโชรูเมียนประมาณปนไงนะเป็นคุณจ้าก็น่ะสมอาบกุลเปรียมหาตั้งปีขณะได้บานโชรูประเกณฑ์ในสดายขณะเตะต่อนขนงบัดขณะบาดตีมวยในนางไอ้สมราปอใจฉน้ำทำไมจังหยันโยมก็โจรวมันต่ออันวัดจำปูสิกได้นายน้องระบอริรัฐบาลระบอกระทรวงสักการไปบ้านไอเจดามก็ปันใต้เรื่องเตะตอนนังเตปดาคือเมดาปดาคือเชียเตปดานักน้องเตะระบอกคนโปรสไลเชียประจำมาเผยบุญมาลืมเผยบุญมาลผมเปิดทั้งไงขนมวยสามปดาบ่นะจังยังก็ไปตะตัวเตปดาเดมียนดาวเมียนชีวิตดาวเมียนกาเคยกาจูบเจริญรอทั้งไงนางไอปลุกมันเมียนเตปดานะได้ยอดจัดตกดะทายตอมสลังโกนปรสไรอิสมาลนังเมดาเบดาเตกรรมวิธีสำเร็จทอบทสมเปรมีก็บานมาดอตีบรรจับมุนบานบรรจับก็สมเลิกนักกองการมหากษัตริย์การันตีทอมเตียนนิรเตยนิปเกณฑ์จำปูกานาคนจ้าจะจุนยมปรสไรได้กำปองแต่ตามด่านสนับนังตุสนากรรมวิธีสมัยบานเจียปใจในการรวยจ่าตกนังเจียปใจสมัยบานบรรโตวิธีนาคาใบก้มนังใบกาเปียกรุปรองกรุปนี้กับใบคลีคลายเตยเจียประการะดอเตยไล่ขย่มประการนาธรรมเพียบกรุปเปรียงปีการเมื่อปฏิสัมเลงประทอบทสมปองเมียโสมกระทอยบังกรมเลี้ยนังจำร้านโปรเลียกรรมวิธีสัมเลงประทอบทสมปองเมียโสมพลายอำนาจแปลกตนนังออกกลุ่นอย่างเชื่อเชื่อจมพุทธบริษัทกรุปมาจฐานและบานกวนโตรสดำหนึ่งโมจีประทอจีประจำดาวิเตจินิพิบในประรัตนาตรัยโสมอาแคมระจีเตียงอหนึ่งปุปุสัตนิกรตูเตียงสกอลโลบานประกอบดาวิเศกได้สอบสันติพิบรุยพอดจะตกกำใบเลียงเคลียดลายโสมอประคนหนึ่งอคน